সাঁতার শিক্ষা করার দরকার নাই। তাহলে বিয়েতে 23,000 25,000 টাকা নেব, তাহলে গরিব মানুষকে উপকার হয়ে যাবে। আমাদের হবে এখানে, তখন বললেন আমার শরীর খারাপ, মায়ের শরীর খারাপ, ঠিক আছে। তারপর আমি হঠাৎ করে যে শগুন থেকে উঠে অন্য ম্যারেজ হলে ডেটে বুকিং করেছি। আমি বললাম আপনি যদি না বিয়ে করতেন তো আগে আমাকে জানিয়ে দিন, তো আমি बुकिंगটা কারোতে নেবো। जनवरी में फोन कर दिए थे सर, फरवरी में हम 2-3 बार बोले, फिर हमको ये बोले कि आप यहाँ पे आए क्यों नहीं एक बार, आप तो सिर्फ हमको फोन कर रहे हैं, फोन का रिकॉर्ड वगैरह नहीं है, मतलब रिकॉर्ड तुम कौन हो? तो कॉर्पोरेशन के स्टाफ को शगुन का हो। हम तो कॉर्पोरेशन के स्टाफ है। शगुन में तुम क्या करता है? काम करते हैं शगुन में काम करता है, दोनों जगह एक जगह काम करो। यहाँ से काम करने का, यहाँ अपना पूरा ड्यूटी करने के बाद में वहाँ काम करते हैं। वहाँ का हम तो 24 घंटे स्टाफ नहीं है। तुम लोग भी कर रहे हो। ये तो हाल का है। तो करप्शन तो हो रहा 10 साल, ये तो हाल का है। 10 साल का हम निकाल लेगा। एक डीएम को चिट्ठी दिया, डीएम भी शगुन को অ্যামাউন্টটা কত আছে? বিদ্যুৎ অ্যামাউন্টটা কত আছে? 23,000 বলছি গরিব লোক কেসি। ঠিক আছে মোতালা আপনি থাকুন বাইরে, আমি এটা ব্যবসায়ী থেকে জিজ্ঞাসা করব, ঠিক আছে? গরিব লোক খেতে একবার স্টেটমেন্ট দিই। अच्छा जो भागलपुर से इमीडिएट कैंसिल कर। नमस्कार दोस्तों, आप देख रहे हैं आसनसोल समाचार में आपका स्वागत है। जिस तरीके से आसनसोल नगर निगम के एक मैरिज हॉल को लेकर विवाद चल रही है और मुंहजबानी जंग चल रही है सीके रेशमा पार्षद और आसनसोल नगर निगम विधान उपाध्याय मेयर के साथ। आपको बता दें कि जिस तरीके से नगर निगम के खिलाफ मोर्चा खोली थी सीके रेशमा, कहीं न कहीं आज वो पार्षद पूरी तरीके से घिरा चुकी है और विवादों में फंस चुकी है अपने ही चाल में। उन्होंने प्रेस कॉन्फ्रेंस के दौरान जिस बातों की चर्चा की, कहीं न कहीं आज उसी चर्चा की सबूत मांगा जा रहा है अब, लेकिन कहीं न कहीं आवाज़ नहीं उठ रही है आसनसोल नगर निगम के 23 नंबर वार्ड के पार्षद के पास से। ये सबसे बड़ा सवाल उठता है कि नगर निगम के मेयर जिस तरीके से कहा कि 2016 के 21 बोर्ड में 1 रुपये भी नगर निगम में जमा नहीं हुआ, आखिर क्यों? सवाल उन्होंने कहा कि जिस तरीके से 21 के बाद 2-3 बार ही भुगतान किया गया है नगर निगम को, उसकी बाकी रकम क्यों नहीं दी गई? आइए पहले आपको सुनाते हैं कि सीके रेशमा ने क्या कुछ कहा था, फिर आपको सुनाएंगे कि मेयर ने क्या कुछ कहा। কিন্তু গরিব মানুষদের, আর আমি চাইছি না গরিবদের মজা ওড়ানো, আর গরিব কথাটা আর বলতেই চাইছি না, মজাক বানিয়ে রেখে দিয়েছেন আপনারা। আমি বলছি আজকে অন টেবিল কোর্ট করছি, আমার নিয়ে যদি কোটি কোটি টাকা এই হল থেকে যদি প্রুফ হয়, সিকে রেশমা ইজ নো ওয়ান হু ইজ টেকিং এনি অ্যামাউন্ট। It is Asansol Women's Welfare Education, Women's Welfare Association Group is a registered society, non-profit organization. এখানে কিন্তু মানুষের জন্যই সব কাজ, আমাদের অডিট আছে। তাই জন্যই আমি বললাম 2021-এ যখন আমাদের হয়েছিল কি বলে টেন্ডার হয়েছিল, তখন কিন্তু চাওয়া হয়েছিল ব্যালেন্স শিট, 3 বছরের প্রিভিয়াস ডিটেলস সব কিছু কিন্তু চাওয়া হয়েছিল। এক্সপিরিয়েন্স তো কর্পোরেশন অথরিটি চাইবে না? নেচার অফ ওয়ার্ক কী করছে, বার চালানোর লোকদেরকে দিয়ে দেবে? কমিউনিটি হল ইজ কমিউনিটি হল ফর বিজনেস পারপাস? এটা তো আমরা বিজনেস পারপাসে কোনো দিনই ইউজ করিনি, সোশ্যাল ওয়েলফেয়ারের জন্য ইউজ করছি। সব ছবি দিয়েছি, লাগলে আবার পাঠিয়ে দেবো। तो आपने सुना कि गरीबों को किस तरीके से आड़ में रखकर हर नेता जिस तरीके से अपनी तावा गरम करती है, ठीक उसी प्रकार ये रूप देखने को मिल रही है। ये मैं नहीं कर रहा हूँ, ये सीके रेशमा खुद ही कर रही है प्रेस कॉन्फ्रेंस के दौरान। सवाल उठ रही है आम जनता की कि भला गरीबों की मजाक क्यों उड़ाई जाती है, जब गरीब के ही पैसे आज कॉरपोरेशन में टैक्स में जमा हो रहा है और उनके ही पैसे से ये बनाई गई है, और उनके ही पैसे से बनाए हुआ इमारत से पे आज गरीबों की शादी विवाह में 23,000 तो 18,000 19,000 अब बड़ी बड़ी रकम ली जा रही है। एक सबसे बड़ा सवाल उठता है कि जिस तरीके से मेयर विधान उपाध्याय ने साफ तौर पे कहा है कि 1-2 बार ही पेमेंट किया गया है, तो आपको हम दिखाते हैं कुछ आंकड़ा, जिस आंकड़ा को देखकर आप ही बताएं कि जिस तरीके से उन्होंने कहा था कि 23,000 रुपये ली जाती है लड़के की शादी में और लड़कियों की शादी में 19,000 लिया जाता है।
तो सबसे बड़ी बात यहाँ पर उठती है कि अगर महीने की 10 शादियाँ हो सभी बिरादरियों का, तो कहीं ना कहीं आंकड़े को जोड़ने से क्या आंकड़े निकलती है सालाना, वो आप देख सकते हैं या आप तुलना कर सकते हैं। लेकिन यहाँ पर सबसे बड़ी चोट लग रही थी 23 नंबर वार्ड के पार्षद की कि कहीं ना कहीं ये मैरिज हॉल से जो इनकम था वो बंद हो सकती थी। जो गरीबों के नाम पर लूटा जा रहा था वो दुकान में ताला लग सकता था। कहीं ना कहीं इसीलिए एक दूसरी मुद्दे को उठाकर राजनीतिक गर्म करने का प्रयास किया गया था, जिस प्रयास में कहीं ना कहीं नगर निगम के मेयर विधान उपाध्याय ने पानी फेर दिया। आइए अब आपको सुनाते हैं कि आज उन्होंने क्या कुछ कहा मीडिया के बातचीत के दौरान। বলে আজকে আপনার কাছে ওই ম্যারেজ হল নিয়েই একটা কোনো অভিযোগ এসেছিল। একটু আগে এসেছিল আমার কাছে, এসে একটা কমপ্লেন আমাকে দিয়ে গেল। মানে ভদ্রলোক ওটা বুক করেছিল, প্রায় 23,000 টাকা পেমেন্ট দিয়েছিল। এই যে রিসিপ্টটা রয়েছে, 23,000 টাকা পেমেন্ট দিয়েছিল এবং ওর মায়ের তখন শরীর খারাপ হয়, ভিড় টাইমে মায়ের শরীর খারাপ হয়, প্রায় 8 লাখ টাকা খরচা করেছে। পুরো ডাক্তারের কাগজপত্র দিয়ে দিয়েছে আমাকে, কমপ্লেনটা দিয়েছিল। তো এর আগেও কমপ্লেনটা দিয়েছিল আমি, সেই কমপ্লেনটাকে এর ডেট দেওয়া আছে, তখনও আমি কিন্তু ওর কাছে মানে ওখানে পাঠিয়ে দিয়েছিলাম। একে মানে এই মানুষটাকে হেল্প করা হয়, টাকাটা ফেরত দিয়ে দিলে সুবিধা হয়। তো তারা টাকাটাও ফেরত দেয়নি এবং তাদের সাথে দুর্ব্যবহার করেছে। ফলে আবার ওরা কমপ্লেনটা এখন যেহেতু টিভিতে বিভিন্ন আপনাদের চ্যানেলে চলছে, মানুষ ভাবছে ও যেটা বলছে যে আমি গরিব লোকদের জন্য করছি, গরিব লোকদের জন্য গরিব লোক মানে একদম কম পয়সাতে করছি। তো যারা পয়সা দিয়ে এত টাকা দিয়ে করেছে তারা এখন কর্পোরেশনে কিছু কমপ্লেন দিচ্ছে। উনি বলেছেন কি যদি এরকম যদি সার্টিফিকেট বার করে দেওয়া হয় তো আমি রিজাইন দিয়ে দেবো। কিসের রিজাইন দেবো? কাউন্সিলর পদ থেকে আছে তো, সবাই আছে, মানুষগুলো আছে যারা পয়সা দিচ্ছে, তারা হাজার। এখন একটা স্টেটমেন্ট আমি দিলে এখানে প্রচুর মানুষগুলো আছে যারা বিয়ে করেছে। বলি এখন পর্যন্ত কত টাকা উনি দিয়েছেন কর্পোরেশনকে? 2021-এর আগে 2021-এর আগে কোনো কাগজপত্র নেই, চালিয়েছে ও 15 থেকে না 16 থেকে 16 থেকে উনি চালিয়েছেন। 16 থেকে চালিয়েছে। 2021-এর পর থেকে 4 বার পেমেন্ট দিয়েছে, 21 দিয়েছে, 22 দিয়েছে, 23 দিয়েছে, 24 দিয়েছে। 1,15,000 কখনো, 1,60,000 কখনো, 4টে পেমেন্ট দিয়েছে। 4 লাখ, 4.5 লাখ, মানে 4টা পেমেন্ট 5, 5.5, 6 লাখের মতো দিয়েছে। 4টে কাগজে আমরা প্রডিউস, আমরা এক্ষুনি এতে এসেছিল তখন আমরা দিয়ে দিলাম পেপারগুলো। এখন যে বুকিং হচ্ছে, এখন যে বুকিং হচ্ছে, এখন এই টাকাটা কারা নিচ্ছে? ওই নিচ্ছে। এখন তো বুকিং আমরা তো বন্ধ, মানে এখন তো যেহেতু টেন্ডার হয়েছে, টেন্ডার হওয়ার পর অন্য পার্টি পেয়েছে, তাদেরকে হ্যান্ড ওভার করতে মানে যাওয়ার জন্য আমাদের কর্পোরেশনের স্টাফরা গেছিল, সেখানে করতে যাওয়ার সময় বাধা পেয়েছে, ফলে ঘুরে এসছে। যেদিন বাধা দেওয়া হয়েছিল ওই দিনও একটা ম্যারেজ হয়েছে, তার কি টাকাটা কি হতো? টেন্ডারের প্রসেস চলছিল, তার কি মাঝে কি মালিক তো টাকা পায়নি যে টেন্ডার না না, যে যারা চালাচ্ছিল আগে তারাই নিচ্ছে। তো ওর উপরে কি ও টাকাটা ফেরত দিয়া কোনো রকম অল টোটাল সব জিনিসই আমরা তো করেছি, সবকিছু করা হয়। এটা দেখা যাক তো 2016 থেকে 25 পর্যন্ত 9 বছর হচ্ছে, তো 9 বছরের টাকাটা কোথাও না কোথাও ওনার 2021 পর্যন্ত কোনো মানে কোনো রিসিভ দেখতে পাচ্ছি না আমি 2021-এর পর 4 বছরের রিসিভ আমি পেয়েছি। ওটার স্টাফ যে আছে তাকে ডেকেছিলাম চন্দনকে, টাকার পর 4 বছরের দিয়ে। এর উপর আইনি হ্যাঁ, আমরা তো ছিল সব আমি বলে দিয়েছি। तो आपने सुना कि आसनसोल नगर निगम के मेयर ने किस तरीके से कड़े हाथे लिया और क्या कुछ कहा। आपको बता दें कि नगर निगम के एक कर्मी का कहीं न कहीं उनको शौकौच किया गया है। आपको बता दें कि इस बीच जिस नगर निगम के इंजीनियर ने सी के रेशमा के साथ जो झड़प हुई थी और उन्होंने खाली कराने के दौरान जो भी बातचीत हुई थी उसे लेकर सी के रेशमा ने आसनसोल के 9 थाना में शिकायत दर्ज कराई थी।
कि जबरन कहीं ना कहीं इसे खाली कराया जा रहा है, जो कि कहीं ना कहीं कोई सेटिंग है। यूँ तो कहें कि बंगाल में सेटिंग की राजनीति काफ़ी ज़बरदस्त होती है, हर चीज़ में कहीं ना कहीं सेटिंग के बिना कोई कार्य नहीं होता। उसी आरोप में सीके रिश्मा ने उन पर शिकायत दर्ज कराई थी, जिसे लेकर उस इंजीनियर से पूछे जाने पर उन्होंने कहा कुछ कहा। आइए आपको पहले सुनाते हैं। আজকে থানা থেকে এসেছিল এখানে আপনার নর্থ পিএস যিনি আছেন, নর্থ পিএস থেকে যে ফাঁড়ি আছে ওইখানে, সেই ফাঁড়ি থেকে পুলিশ এসেছিলেন যে ওইখানে যেটা আমরা এখান থেকে যে কেস করেছিলাম মেয়র সাহেবের থ্রু দিয়ে, সেই কেসের ওনারা আজকে সব ডকুমেন্টসগুলো সব নিতে এসেছিলেন। সেই ডকুমেন্টসগুলো এখানে মেয়র সাহেবের ইয়াতে আমরা সব দিলাম। তো কেস তো আপনারও নাম করেছে উনি, সে তো ওইটা নিয়ে এখন পর্যন্ত কিছু বলেনি আমাদেরকে, আর আমাদের কাছে কোনো নোটিশও আসেনি এখন। কি কি ডকুমেন্টস দিলেন? যেটা দিলাম আমরা এই যে মানে এর আগে কি কি মানে যেটা আমরা যেটা টেন্ডার করেছিলাম, সেটা হচ্ছে আসানসোল ওমেন্স ওয়েলফেয়ার সোসাইটি যিনি আছেন আর কি, ওইখানে যিনি টেন্ডার মানে করেছে, পার্টিসিপেট করেছিলেন, সেখানে কে কে পার্টিসিপেট করেছে আর কি, তার সিএস কী আছে, ওয়ার্ক অর্ডার কী আছে, সেগুলো সবগুলো আমরা এখানে সবগুলো দিলাম। সেখান থেকে এবার ডিসিশন বেরোবে যে ওইখানে কে কে আছে, পার্টিসিপেট কে কে করলো। আপনার নাম? আমার নাম আর কে শ্রীবাস্তব, এক্সিকিউটিভ ইঞ্জিনিয়ার, আসানসোল মিউনিসিপ্যাল কর্পোরেশন। তো এখন কি মেয়র কি সিদ্ধান্ত নিয়েছে কি ছাড়ার জন্য কি বা মেয়র সাহেব এখন তো জায়গাটা আমরা খালি করতে হবে আর কি, ব্যাকেন্ড করতে হবে। যিনি হয়তো এখন নিয়ে চালাচ্ছেন আর কি, সেটা কিন্তু উনি কিন্তু ইলিগালি চালাচ্ছেন। ওনার কাছে কিন্তু এখন কিন্তু ওইটার কিন্তু চালানোর কিন্তু কোনো মানে আপনাকে প্রপার ডকুমেন্টস নেই, কিংবা কোনো হয়তো অথরিটি নেই। তাও উনি হয়তো ব্যাক ডেটে উনি বুকিং করে কারেন্ট ডেটে চালাচ্ছেন, জানি না কীভাবে। এখনও পর্যন্ত এখন যেহেতু ওনার এরিয়া তো নয়, ওটা মানে ওয়ার্ক অর্ডার এটা নয়, তাও কিন্তু উনি বুকিং নিয়ে বসে আছেন। সেটা উনি হয়তো তখন হয়তো বলেছিলেন। সে কোনো পদক্ষেপ নেওয়া হবে না? পদক্ষেপ সেটা মেয়র সাহেব চিন্তা করছেন, কিছু একটা পদক্ষেপ হবে অফিस থেকে। तो ये तो आपने सुना कि इंजीनियर अधिकारी ने क्या कुछ कहा मीडिया से बातचीत के दौरान। सबसे बड़ा सवाल उठता है कि आसनसोल नगर निगम में जिस तरीके से ये खेल चल रही थी, इस खेल में आम जनता का टैक्स का पैसा से ये कहीं ना कहीं मैरिज हॉल बनाया गया था। और जहाँ पर मैरिज हॉल बनाई गई है, ये गरीबों का बस्ती कहा जाता है, जहाँ पर बीपीएल क्वार्टर है। अगर आप उस एरिया में जाकर देखें तो कहीं ना कहीं गरीबों की एक बस्ती नज़र आएगी। इस बस्ती के गरीब लोगों की चेहरे दिखाकर क्या कहीं ना कहीं बड़ी रकम की वसूली हो रही थी, या फिर बड़ी रकम की करप्शन कह सकते हैं कि हो रहा था। कहीं ना कहीं सामने चुनाव है, और ये जिस तरीके से गर्म राजनीति चल रही है, ये बहुत कुछ कहने का विषय है कि आखिर ये आसनसोल में क्या हो रहा है। सवाल है कि 2016 से 21 तक 5 साल की रकम जो कि मेयर साहब ने कहा कि भुगतान नहीं हुई है, ये सबसे बड़ा विषय उठता है कि ये आखिर ये पैसे किसकी जेब में गई। कौन है वो मुखिया जिनके जेब पर ये पैसे गई, जो कि खामोशी छा गई, इसका कोई जिक्र भी नहीं उठ रहा है। आपने देखा कि जिस तरीके से सीके रिश्मा ने चीख कर कह रही थी, वो अमाउंट को ही अगर जोड़ा जाए तो कहीं ना कहीं 2021 के बाद आज तक की काफ़ी रकम होती है जो कि उन्होंने भुगतान नहीं किया है। अब देखने का ये वक्त है कि आसनसोल नगर निगम जिस तरीके से कार्रवाई की, अभियोग की है, क्या क्या उठता है उसमें सवाल, क्या होती है, ये तो समय ही बता पाएगी। लेकिन गरीबों को आड़ में रखकर जिस तरीके से नेता अपनी रोटियों को सेकते हैं, ये सेकने का सिलसिला चलता ही रहेगा। क्योंकि आपको बता दें कि पहले अंग्रेज़ों की शासन में गरीब मरे हैं, गुलामी रही है, और अंग्रेज़ों के टाइम में भी गुलामी रही है, और अब नेताओं की गुलामी में ज़िंदगी जी रहे हैं आम जनता। बने रहें हमारे आसनसोल समाचार के साथ, और आपको खबर हम दिखाते रहेंगे। तब तक के लिए आप हमारे साथ बने रहें और सब्सक्राइब और लाइक करना ना भूलें, जिससे आपकी ये छोटी सी प्यार हमारे चैनल को बढ़ाने में एक कदम
हमें सफलता मिल सकती है।